హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్ సంతోష్ టెక్నికల్ లైఫ్ హ్యాక్స్ అనమాట. గైస్ మనం ఈరోజు వీడియోలో వచ్చేసి ఒక ఫిబట్రాన్ అనే ఒక హెచ్డి సెటప్ బాక్స్ని అది ఈరోజు మనం రిపేర్ చేయాలో మనం వచ్చేసి చూద్దాం అనమాట. వాటిల్లో వచ్చేసి కామన్ కంప్లైంట్ ఏంటంటే వాటిలో వచ్చేసి ఒక చిన్న బక్కేసి అయితే ఉంటుంది. ఆ బక్కేసి పోవడం వల్ల మనకి సెటప్ బాక్స్లు వాటికి మనం వచ్చేసి మనం 12 volts వాడతాం కదా. ఆ 12 voltsని 5 volts కింద వచ్చేసి కన్వర్ట్ చేస్తుంది అనమాట. మనకు వచ్చేసి ఆ బక్కేసి పోవడం వల్ల మనకు అలాగా 5 volts కన్వర్ట్ అవ్వక మనకు వచ్చేసి సెటప్ బాక్స్ అయితే ఆన్ అవుతుంది అనమాట. అందుకని వచ్చేసి ఒక మన చిన్న పక్క బోర్డుని యూజ్ చేసి దాన్ని మనం కంప్లైంట్ వచ్చేసి మనం సాల్వ్ చేద్దాం. అంతేకాకుండా ఈ వీడియో మీరు ఎక్కడ స్కిప్ చేయకుండా ఈ వీడియో చూసినట్లయితే మీకు వచ్చేసి మీరే మీ ఇంట్లో హెచ్డి సెటప్ బాక్స్ని రిపేర్ చేసుకోవచ్చు అనమాట. ఓకే గైస్ ఇంక మనం వీడియో చూసే ముందు మన ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ అయితే ఆన్లో పెట్టుకోండి. మీకు వచ్చేసి ఆ పక్కన నా నోటిఫికేషన్స్ అయితే వస్తాయి అనమాట. ఓకే ఇంక లేట్ చేయకుండా ఫటాఫట్ వీడియోలోకి వెళ్ళిపోదాం. గో. అలాగే సింగోన్ గైస్ మీరు అక్కడ అబ్జర్వ్ చేయొచ్చు. నేనైతే వచ్చేసి 12 volts సెటప్ బాక్స్కి 12 volts అడాప్టర్ ద్వారా ఇన్పుట్ అయితే ఇచ్చాను. కానీ మనకి ఇక్కడ సెటప్ బాక్స్ అయితే ఆన్ అవ్వలేదు చూడండి. అసలు మనకి దీంట్లో వోల్టేజ్ రాలేదు అనుకుంటా. ఒకసారి చెక్ చేసి చూద్దాం. ఓపెన్ చేసి గైస్ ఇప్పుడు వచ్చేసి మనం సెటప్ బాక్స్ని అయితే ఓపెన్ చేద్దాం. సెటప్ బాక్స్కి ఇలా స్క్రూస్ అయితే ఓపెన్ చేయాలి. అలాగే మీరు ఇక్కడ చూడొచ్చు. ఫైనల్లీ మనం ఈ సెటప్ బాక్స్ని అయితే ఓపెన్ చేసాం. సెటప్ బాక్స్ ఇన్నర్ పార్ట్ అయితే మనకు వచ్చేసి ఇలా ఉంటుంది అనమాట. మనకు వచ్చేసి ఈ బోర్డులో వచ్చేసి చిన్న బక్కేసి అయితే ఉంటుంది అని చెప్పాను కదా. ఆ బక్కేసి అయితే పోద్దాం. మళ్ళీ ఒకసారి 12 volts ఇన్పుట్ ఇద్దాం. మనకి సెటప్ బాక్స్ ఆన్ అవుతుందో లేదా మీరు అక్కడ చూడొచ్చు. అక్కడ వచ్చేసి మనకి అక్కడ స్విచ్ కూడా ఆన్లో ఉంది, కానీ ఇది ఆన్ అవ్వలేదు. ఇప్పుడు మనం ఆ కంప్లైంట్ని చూద్దాం. అలాగే మీరు అక్కడ చూడొచ్చు. నేను వచ్చేసి 12 volts ఇన్పుట్ అయితే ఇచ్చాను. మనకు వచ్చేసి ఆ 12 volts అడాప్టర్ పక్కన మనకు వచ్చేసి చిన్న డయోడ్లో ఉంటుంది. ఆ డయోడ్ కూడా మీరు అక్కడ మీటర్ అయితే చూసినట్లయితే మనకు వచ్చేసి అక్కడ 12 volts వచ్చేసి బాగానే వస్తుంది అనమాట. మీరు అక్కడ చూడొచ్చు. అంతేకాకుండా ఇక్కడ వచ్చేసి మనకి గ్రౌండ్ 12 volts అని ఇక్కడ మార్కింగ్ ఉన్నాయి కదా. ఇక్కడ నుంచి మనకి 12 volts అయితే వస్తుంది అనమాట. ఇక్కడ నుంచి మనం బక్ బోర్డుకి వచ్చేసి 12 volts అయితే ఇన్పుట్ ఇస్తామన్నమాట. మళ్ళీ అక్కడ 5 volts వస్తుందో లేదు చూద్దాం. గైస్ మీరు ఇక్కడ అబ్జర్వ్ చేయొచ్చు. మనకు వచ్చేసి డయోడ్ పక్కన చిన్న ఐసీలో ఉంది కదా, అది వచ్చేసి బక్ ఐసీ అనమాట. ఆ ఐసీ వచ్చేసి మనకి 12 volts ఇస్తే ఆ 12 volts వచ్చేసి ఆ డయోడ్ నుంచి వస్తుంది కదా. ఆ 12 voltsని ఆ 5 volts కింద కన్వర్ట్ చేసి అక్కడ పక్కన చూసినట్టయితే చిన్న స్ట్రక్చర్ షేప్లో మనకు వచ్చేసి కాయిల్ ఉంది కదా, అక్కడికి వచ్చేసి 5 volts అయితే మనకి రావాలన్నమాట. అక్కడ నుంచి మనకి సెటప్ బాక్స్కి కరెంట్ వస్తుంది అనమాట. మీరు చూడొచ్చు అక్కడ మనకి 5 volts అయితే వస్తలేదు అనమాట. మీరు అక్కడ చూడొచ్చు. మనం దీన్ని ఇప్పుడు సరి చేయాలి. అందుకు ఇప్పుడు మనం ఇది వచ్చేసి ఒక CL05 అనే బక్ బోర్డ్ అనమాట. దీంట్లో నుంచి వచ్చేసి మనకి అక్కడ 5 volts వోల్టేజ్ మిస్ అయింది కదా. మనం ఈ బోర్డు నుంచి ఆ 5 volts వోల్టేజ్ అయితే తీసుకోబోతున్నాం అనమాట. మనం దీనికి వచ్చేసి ఇన్+ అని ఉంది కదా పైన, అక్కడ మనం దీని కింద 12 volts వస్తుందని చెప్పాం కదా. అక్కడ మనం 12 volts అయితే ఇవ్వాలి. ఇన్పుట్ వచ్చేసి మనం వచ్చేసి 12 volts ఇచ్చాక అక్కడ మీకు 5 volts అని ఉంది కదా. ఆ 5 volts మనం జంపర్తో సాల్డరింగ్తో కలపాలన్నమాట. అప్పుడు వచ్చేసి మీకు కింద అవుట్+ అని ఉంది కదా, మీరు అక్కడ ఏ జంపర్ కలిపితే మీకు అక్కడ 5 volts వస్తుంది అనమాట. అండ్ మీరు అక్కడ చూడొచ్చు. ఇది వచ్చేసి ఒక CL05 బక్ బోర్డ్ అనమాట. ఇది వచ్చేసి మీకు బయట షాప్స్లో వచ్చేసి యాన్బుల్గా ఉంటుందన్నమాట. మీరు చూడొచ్చు. మీరు అలాగే ఇన్+కి వైర్లు ఎలా సాల్డరింగ్ చేసుకోండి. అవుట్+కు వైర్ అయితే సాల్డరింగ్ చేసుకోండి. మనకు వచ్చేసి ఇక్కడ 5 volts కావాలి కాబట్టి ఇక్కడ మనకి 5 volts జంపర్ అయితే ఉంది కదా. దీని వచ్చేసి మన సాల్డరింగ్ లెడ్ ఉపయోగించి దాన్ని కలిపినట్టయితే మనకి 5 volts వస్తుంది. గైస్ చూడొచ్చు. మీరు అక్కడ ఫైనల్లీ వచ్చేసి ఇన్-ని గ్రౌండ్ కాడ ఇన్+ని అక్కడ 12 volts ఉంది కదా, అక్కడ మీరు సాల్డరింగ్ చేసుకోండి. వచ్చేసి మనకి బక్ కన్వర్టర్కి వచ్చేసి ఇన్పుట్ అనమాట. మళ్ళీ మనకి ఇక్కడ అవుట్+ వైర్ వచ్చేసి మనకి ఎక్కడ 5 volt అయితే మిస్ అయిందో ఆ విధంగా మీరు అక్కడ కాయిల్ కాడ సాల్డరింగ్ చేసుకోండి. అలా సాల్డరింగ్ చేస్తే అయిపోతుంది అనమాట. మనకి బక్ బోర్డ్ కూడా మనకి 5 volts కావాలంటే ఇక్కడ ఉంటుంది జంపర్. మనం దాన్ని సాల్డరింగ్తో కలిపినట్టయితే మనకు వచ్చేసి 5 volts అయితే వస్తుంది అనమాట. ఈ విధంగా చేయండి. అలాగే మీరు అక్కడ చూడొచ్చు. మీకు 5 volts జంపర్ ఎలా కలపాలో తెలియకపోతే ఈజీగా మీ దగ్గర సాల్వింగ్ రాడ్ ఉంటుంది కదా, సాల్వింగ్ రాడ్ని ఉపయోగించి లడ్ని ఉపయోగించి ఆ 5 voltsని అయితే కలపాలన్నమాట. వచ్చేసి మీరు కాలుతో బక్కేసి. అలాగే మీరు చూడొచ్చు. ఇప్పుడు నేను వచ్చేసి 12 volts మళ్ళీ ఇస్తున్నాను సప్లై ఇన్పుట్ అనమాట. మీరు చూడొచ్చు అక్కడ స్విచ్ కూడా ఆన్లో ఉంది. ఇప్పుడు ఆన్లో ఉందో ఆఫ్లో ఉందో చూద్దాం. గైస్ మీరు చూడొచ్చు. మన కంప్లైంట్ వచ్చేసి రిపేర్ అయిపోయింది అనమాట. మనకు వచ్చేసి సెటప్ బాక్స్ అయితే ఆన్ అయిందనమాట. మీరు అక్కడ చూడొచ్చు. దయచేసి మన వీడియోని సబ్స్క్రైబ్ చేసుకోండి.
పక్కన ఉన్న బెల్ ఐకాన్ దానిలో పెట్టుకోండి. మనకి ఈ విధంగా ఇది మనకి యూజ్ అవుతుంది అనమాట. గైస్ ఇప్పుడు వచ్చేసి మనకి అక్కడ మన 5 వోల్ట్ మిస్ అయింది కదా, అక్కడ వచ్చేసి మనకి వోల్టేజ్ వస్తుందో లేదో చూద్దాం. వస్తుంది, మీరు అక్కడ చూడొచ్చు. ఇప్పుడు మనకి అక్కడ 5 వోల్ట్స్ వోల్టేజ్ అయితే వస్తుందన్నమాట. మనం మిస్ అయిన చోట 5 వోల్ట్స్ మనం వోల్టేజ్ ఇచ్చాం కాబట్టి మనకు అది వచ్చేసి ఆన్ అయిందనమాట. ఇది వచ్చేసి మన ఇన్పుట్ వోల్టేజ్ అనమాట, 12 వోల్ట్స్ బక్ కన్వర్టర్కి. అంతే అయిపోయాక ఫైనల్లీ మనం వచ్చి సెటప్ బాక్స్ని బిగించేయండి ఇలాగా.